มุตินามตามท้องเรื่อง ต้นอ้อรัตนาดาเหลา เป็นนางวันทอง มื้อนี้อาจารย์รุ่งฟ้ากุลาชัยบ่มา ให้ศักดารับบทแทน เป็นขุนแผน ผู้ใดล่ะสิเป็นขุนช้างให้ข่อยบัดนี้ เอาบ๊อบบี้ บ๊อบบี้ ยัง มาเป็นขุนช้าง ผมเป็นไผบัดนี้ เป็นขุนช้าง เป็นอาจารย์หยังก่อน อาจารย์คมเพชร อาจารย์คมเพชร แต่ว่าขุนช้างนี่ต้องหัวล้านเด้เนาะแม่เนาะ โอ้ย หัวล้านจังได๋ เอาเฮ็ดจังได๋ล่ะบัดนี้ ลาวหัวบ่ล้านเด้ หาไผหัวล้านบ่ ผู้ใดหัวล้านอยู่นี่ เอา เดี๋ยว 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 ข่อยสิไปเด้าหน้าตู้พุ้นเด้อบาดนี้ แอวลั่นพัดลั่นพัด เอาคือเป็นแนวนั้นบัดนี้ เออ กระเทยหัวโปกอุบลเด้อนี่เด้อ เป็นจังซั่น เอา ยังบ่ยังกะซ่าง เป็นขุนช้างให้ก่อน ซ่างกะซ่างมา เป็นขุนช้างให้พร้อม แต่ว่าตกลงกันก่อนเด้ ว่าจังใด๋ เถิงบทกอดต้องกอด เถิงบทจูบต้องจูบนะ ส่วนมากนางวันทองสิได้อยู่ตั้งแต่กับขุนแผนเด้ เออ เฮ็ดให้มันสมบทสมบาท ให้มันสมเรื่องสมราว เออ มันให้มันเถิงบทเถิงบาท สิได้อยู่ตั้งแต่กับขุนแผนเด้ เออ กะซ่าง ขุนช้างนั่นบ่ได้อยู่เด้ เออ เถิงบทกอดต้องกอด เถิงบทหอมต้องหอม เถิงบทจกต้องจก เออ เล่นให้มันเถิงเรื่องเถิงราว อาจารย์ศูนย์มา เนาะ ผู้ฟังเอ๋ย คอนเสิร์ตเบิดวาระแล้ว หันเข้าไหว้ทางลำ ทีมงานนำผลงานพ่อผ่านตา ศรัทธาใดไผสนใจให้คอยท่าฟังเอาเข้าเรื่อง ฟังนิทานต่อเรื่องสิเป็นแท้จังใด มื้อนี้ทีมงานหมอลำพาเพลิน ภูมิใจเสนอนวนิยาย ขุนช้างขุนแผน ฉากแรกรัตนาดาเหลารับบทเป็นนางวันทอง ม่วนๆ จากเฮาทีมงาน เชิญสละลา ละว่า โอ้น้อ พี่แผนเอ๋ย ละพี่ได้สึกออกแล้วดอกไลเทศนาธรรม แม่พิมพิลาคำคำ สิแต่งงานกับอ้ายแก้ว บ่เอาแนวขุนช้างผมบางทางกะงอน นางสอนปักพี่แก้วเสียงน้อย อีแม่พิมพ์ มาหาพี่ช้างพี่มาเนาะ โอ้ เอาเต้น ฉากแรกฟังขุนแผนชิงชู้เป็นทำนองลำเพลิน สาว่ามีทหารดี มือเอกมือกล้า ฟังเบิ่งตอนขุนแผนรับหมายจ้า เมื่อพิมพิลาไล่อ่านทางการจากกรุงเรีย โอ้ยเป็นลมผวา โอ้ยเป็นลมผวา คุณช้างมาไหมออกตัว หัวของนางไปจาก ว่าหมายจำราชของเราให้จร อันหมดทุกตัวอักษร อันหมดทุกตัวอักษร รู้แล้วแน่นอน หัวนางต้องไป พิมพ์มาให้เห็นไหม ผู้ใดอ่านในอัน ผู้ใดอ่านในอัน ผู้ใดอ่านลงท้ายอ่านออก โอ้ คำเห็นผู้เฮา ข้อยในเจ้า ในเจ้าเวรจ้องจงถึงสิไปกันเลิงเลิง แพ้แก้ว ถึงข้าแล้ว คุณแม่สิได้หา ได้หาผู้ใดหามาคุณสร้างกันแก่งมา ผู้เฮา ข้อยในเจ้า ในเจ้าสิได้จากกันนี้ พิมพิลา คนนี้สิหากับไผแก้ว เขานั้นก็ไผแก้ว ไผก็ไผแก้ว ไพแก้วสิออกรบนรงสงคราม วันทองหรือว่านางพิมพิลาไลสิบ่เป็นหมายบ่ พอแต่ผัวไปได้บ่โดนจังใดจังเจ็บโซ่โตลา ถือคิงไข่บัดนี้พี่น้องเอ้ย เป็นนำขุนช้างนี่ล่ะ กะโพดกะไห้ มาอยู่กับพี่ช้างเถอะน้อง พี่แผนเขาไปออกรบแล้ว เลือดไหล ตกบทขุนช้างบัดนี้ ขุนแผนออกศึก เอาขุนช้างฟ้อน ลีลาวาดศิลป์ ลำเพลิน ให้ฟ้อนแบบอาจารย์ลุ่มฟ้าบ่ เอาก็ต้องฟ้อนแบบต้นฉบับตัว เพิ่นเป็นราชาลำเพลิน สังวาสฟ้อนแบบอาจารย์ลุ่มฟ้า กุลาไส้ส้ม เชิญรับชมสังวาสบทบาทการฟ้อนลีลาแกะแม่แบบมาจากอาจารย์รุ่งฟ้า กุลาชัย เฮ้ย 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 ยก ยก เฮ้ย เฮ้ย ยกขาขึ้น ยกขึ้นอีก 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 มันต่ำโพด ยกขึ้นอีก โอ้ย ดอกอย่างนี้คือคักดอกเอา เจ็บ เจ็บบ่ เจ็บบ่ เฮ็ดบ่เป็นคือลาวดอกเอี้ย ขาบ่แข็งคือลาว โอ้ย เศร้า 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 ให้ข้อยฟ้อนเองเนาะ แม่รัตนา แม่รัตนา ลาวฟ้อนยกขา โอ้ย น้อชาย พิษนางเผลอนี่เผลอตัวเป็นดวง พิษนางเผลอนี่เผลอตัวเป็นดวง ยังกะเรื่องง่วงๆ ทางเขาบ่กิน เป็นดิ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 นผู้ดินดิน เป็นจากเป็นที่นั่งโซ่ ทั้งตัวบ่นี้กะอีกถึงลม น้องตรมน้องตรมพร้อมป่วย น้องพิมจะป่วย เมื่อผัวจากไป สิ้นสุดไม่มีที่ไหน สิ้นสุดไม่มีที่ไหน น้องพิมเป็นข้าตัวของตรมใจ ดวงตาเปลี่ยนชื่อให้ใหม่ จะพิมพิไลเป็นนางวันทอง วัดป่าเรไรไม่หมอง วัดป่าเรไรไม่หมอง เขาเปลี่ยนชื่อน้องคือท่านดวงตา ท่านดูเวทมนต์คนบอก เป็นชื่อพิมพ์ออกค่อยหายอาการ จากนั้นชื่อนามเขาขาน จากนั้นชื่อนามเขาขาน อยู่ในตำนานมานานทอง พิมพ์นางน้องเลยเศร้าให้ป่วย เศร้าป่วยผู้เศร้าป่วย เศร้าป่วยผู้เศร้าป่วย จังบ่ตายบ่มวยไปจังใจ โชคบ่ร้ายของดาวคือกลับ โชคบ่ร้ายของดาวคือกลับ พิมพิไลอาภัพแต่นำบักขุนช้าง แต่นำบักขุนช้าง บักขุนช้าง บักขุนช้าง พอแต่ขุนแผนออกศึก ขุนช้างวางอุบาย กลับมาตั๋วคนทั้งบ้านว่าขุนแผนตายอยู่ในสงคราม วางแผนชิงเอานางวันทองเป็นเมีย นางวันทองด้วยความที่ถูกแม่บังคับ เลยตกกลเล่ห์เพทุบายขุนช้าง ตกไปเป็นนางลูกนางเมียขุนช้าง พี่น้องเอ้ย ข้อยคือเสียใจเลยเด้ ขุนแผนออกรบ ถืกฆ่าศึกฆ่าตายแล้ว บ่ต้องเสียอกเสียใจ มาเป็นเมียพี่ขุนช้าง พี่ขุนช้างสิดูแลเอง อยากได้หยังพี่ช้างสิหาให้ อยากได้รถ อยากได้บ้าน อยากได้เครื่องบิน อยากได้ทาวน์เฮาส์คอนโด พี่ช้างสิหาให้นางเอ้ย ขุนช้างนี่เป็นคนรวย ใช้เล่ห์เพทุบายบังคับเอานางวันทองเป็นนางลูกนางเมีย แม่พี่จ๋า พิมพ์นางเบอร์นี้เบอร์โทรเป็นพวง พิมพ์นางน้องนี่จงเพื่อความดี อย่ามาฟาดใกล้ข่อยหลาย ข่อยอดหัวบ่ได้ ฟ้อนอยู่พุ้นไปฟ้อนแก่พุ้นหางเคียง พิมพ์นางน้องห้องนางคุณพี่ คุณพี่จ้าคุณพี่ คุณพี่โอ้คุณพี่ จนมาฮอดมื้อนี้ ใช่พี่มาตาย ยินเขาร้ายอ้ายพี่ขุนแผน ยินเขาร้ายอ้ายพี่ขุนแผน บ่ได้กลับคืนมา เต้าหานางน้อง กระทองท้องใจจะขาด โดนฟ้าฟาดกลางหัวใจ สลบเป็นลมสไลด์ สลบเป็นลมสไลด์ พระแก้วจะไปไม่ได้กลับมา น้ำตาเป็นเลือดไหลออก ช้างมาบอกว่าขุนแผนตาย สิ้นสุดไม่มีความหมาย สิ้นสุดไม่มีความหมาย วันทองเป็นไม้หัวตายแน่นอน หัวเฮือนฮอดไฟเผาเอาอัง เอาอัง ผู้เอาอัง เอาอัง ผู้เอาอัง ในสติบ่ตั้งเอาไว้ทุกคน เกิดเดือดร้อนจุดที่ไฟเผา เกิดเดือดร้อนจุดที่ไฟเผา แม่เอาหัวโซน ไม่มานอนโซน ไม่มานอนโซน นอนโซน ไม่นอนโซน ตกเป็นนางลูกนางเมียขุนช้าง พอวันเวลาผ่านไป ขุนแผนไปรบได้ชัยชนะสงคราม เขามอบนางลาวทองให้เป็นของกำนัล ขุนแผนกลับบ้านเกิด นำนางลาวทองกลับมานำ โอ้ย วันทองใจสิขาดเด้บัดนี้ ไหนจั่งได้เมียมาใหม่เนาะบัดนี้ โอ้ย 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 แม่นพี่แผนอยู่บ่นั่น โอ้ย แม่นอีหลีตั๊วล่ะพี่น้อง โอ้ย โอ้ย น้อชาย เหลียวเห็นหน้าผู้ชายงาม รูปของอารูปของผู้รูปของรูปของผู้รูปของพี่ขุนแผนของน้อง แท้อีหลี เอาว่าพี่ตายอยู่สงคราม คือเอาเมียสองสามไปมานอนซ้อน จำเสียอ่อนแมงฮ้อนเศร้าคำเป็นประจำซุมื้อ ฮักเดียวนั้นแม่นาง ใช้ยาอ้างเว้าว่าจำเป็น ใช้ยาอ้างเว้าว่าจำเป็น คันยังเห็นลาวทองผู้เมียสองเพียงใคร หัวใจน้องแทบระเบิด ขุนแผนมาเปิดเมียสองคนงาม ชื่อว่าลาวทองเขาขาน ชื่อว่าลาวทองเขาขาน อยู่ในตำนานขุนแผนหลาย เสียใจได้เอิบสิแพ้มังมุนละมังมุนผู้มังมุนมังมุนผู้มังมุนที่ขุนแผนผู้สั่งมาทองมาน้องใส่ไฟ ขุนสั่งได้นำมักคนเดียวบ่เคยเหลียวสายตาหาผู้ใดมาเพิ่ม ขุนแผนนั้นเพิ่นเอาเมียมาใหม่ต่อวันทองสิได้ตัดอยู่ดี ไปเท่านี้เฮาพี่ขุนแผน ไปเท่านี้เฮาพี่ขุนแผนวาสนาสายแนน จงบ่ต้องโตอ่ะ จงบ่ต้องโตอ่ะ โตอ่ะ โตอ่ะ นางวันทองเสียใจหลายเด้ ตกบทนี้สิหนีไปบทใหม่ ลำเพลินอีกก่อนหาหม่องว่างหม่องโกงหม่องว่าง รวบรัดตัดตอนจ่อมอนิทานเขาพี่น้องจ๋า อันลำโดนเวลามันหลาย ปกติลำเป็นเรื่องลำสามคนเนาะค่ะเนาะ โอ้ย น้อใจจังมาจดจดเอา ส่งแขนรีเป่า จดจดเอา ส่งแขนรีเป่า สาวกำลังสิจอด ก่อนเอาเสียงกะเออ ส่งแขนนั้นดีดเป่าลงไป เอาให้ไวพอดีละว่าพอฟังได้ มาบัดนี้สิรำวงของอวย มาบัดนี้สิรำวงของอวย คนสวยๆจังน้อง คนหล่อๆจังพี่มาลำฟ้องใส่กัน ยามค่ำละตะวันสอดแสง ยามค่ำละตะวันสอดแสง พระจันทร์สีแดงส่องแสงใส่นวล น้องอย่าอากละให้พี่เชิญชวน น้องอย่าอากละให้พี่เชิญชวน เข้ามาอ้อนดังลวดคนเราเป็นคู่กัน ใจฉันละแสนคิดอะไร ใจฉันละแสนคิดอะไร ขอฝากเอาไปเรียนด้วยเชิญชวน อย่าภูมิใจไปเลยนะ ถ้าจะฉันรักเธอจริง ยิ่งอยู่ก็ทำไมพี่จ๋า พอดวงมาลาก็จะมาเล่นรำ พอดวงมาลาก็จะมาเล่นรำ โอ้ สมคืออ้ายมันอ้ายหลายขะน้อพี่ น้องพี่ก็เจ้าบ่คิดคนพี่นำโกงบ่โด ถ้าบ่พอคนรอมาเห็นอีนางเซ็ตเซ็ตสักมาไม่ใช่คนโก คนโกนะคนโก คนโก คนโก จ้าของแน่ค่ะพี่น้องจ๋า